దోస్తుగాడు స్కూల్కి రాకపోతే హలో రాజు. అరే నువ్వు నేను ఎందుకు రాలేరా స్కూల్కి? అవునరా, నిన్న రాలేరా స్కూల్కి నేను. నీ ఇష్టం. నిన్న వచ్చిండు మన రాజుగాడు వచ్చిండు స్కూల్కి. టీచర్ వాడిని కొట్టి పడేసిందిరా. టీచర్ ఏమంటుందోరా అయ్యా, భయం అవుతుంది. ఇట్లా కొట్టిందంటే వాడిని బెంచ్ మీద ఎక్కిందిరా. వాడిని చేతిలో పట్టుకొని దమ్ము నిడిచి కొట్టిందిరా కింద. వాడిని సచ్చూరుకున్నాడు రా కొడుకాడు. టీచర్ వస్తాడు, టీచర్ వస్తాడు, టీచర్ రోజు వస్తాడు టీచర్ అని కీమ్లాడుకున్నాడు రా కాలు పట్టుకొని. మళ్ళీ నువ్వు రేపు వస్తున్నావా ఏంటి చెప్పరా రాజు? ఎలా ఉంటుందో చూడాలి రేపు. సస్తాడు కొడుకు, రేపు స్కూల్కి వచ్చినప్పుడు ఉంటుందిలే కొడుకుకి. ఈడింత భయపెడుతున్నాడంటే టీచర్ నిజంగా చంపేస్తుందేమోరా. స్కూల్కి రేపేమొద్దులే, ఎల్లుండి ఇంకెళ్ళు. ప్రీతి టిఫిన్ బాక్స్ ఓపెన్ చేయమని అడిగితే విక్రమ్ నో టిఫిన్ బాక్స్ ఓపెన్ అయితే లేదు, ఒకసారి ఓపెన్ చేసి ఇస్తావా? ఫుల్ ఆకలిగా ఉంది, ఒకసారి ఓపెన్ చేసేసి. ఏమైంది? బాక్స్ ఓపెన్ అవుతలేదా? ఒక్క నిమిషం ఓపెన్ చేసిస్తా, స్పూన్ ఇటీ. ఒక్క నిమిషం టెన్షన్ ఏం పడకు, ఓపెన్ అయిపోతుంది. అరే ఆగరా, నేను ఓపెన్ చేస్తున్నా, ఎందుకు అయిపోతున్నావు? ఆగు. ప్రీతి సారీ ప్రీతి, ఇది అసలు ఓపెన్ అవుతలేదు ప్రీతి, చాలా గట్టిగా ఉంది ప్రీతి. వెనకాల వికీగా ఉన్నాడు, వానికి ఇస్తే ప్రీతి, వాడు ఓపెన్ చేస్తాడు ప్రీతి. ఓకేనా ప్రీతి? అరే విక్కీ బాక్స్ ఓపెన్ చేసిరా. అరే ఈ బాక్స్ ప్రీతిది రా. అరే అరే జర జల్దీ ఓపెన్ చేసిరా. అరే ఓపెన్ అయితే లేదురా, ఇది తీసుకో జల్దీ ఓపెన్ చేసి. ఇమ్రానికి బాక్స్ కూడా ఓపెన్ చేయడానికి వస్తలేదా రా? ఇప్పుడు చూడు నేను బాక్స్ ఎట్లా ఓపెన్ చేస్తాను. ఇట్లా ఓపెన్ చేసి ఇట్లా వచ్చేయాలి బాక్స్. చూసి నేర్చుకో ఇప్పుడు ఎట్లా ఓపెన్ చేస్తున్నా చూడు. కింద పడ్డది ఏందిరా ఇది? ప్రీతి బాక్స్ ఓపెన్ చేసేసిన ప్రీతి, తీసుకో ప్రీతి, తిని ప్రీతి, తీసేసిన ప్రీతి, తీసుకో. టీచర్ క్వశ్చన్స్ అడగడం మర్చిపోతే టీచర్ మీరు ఈరోజు క్వశ్చన్ ఆన్సర్స్ అడుగుతా అని చెప్పారు టీచర్, మర్చిపోయారా టీచర్? అరే ఏం చదవలేరా? అరే అడగండి టీచర్, నాకు అన్నీ వచ్చేసిన టీచర్.